কারণ ভগবান বুদ্ধ 1,04,000 অসংখ্য কল্পকল্পে 10 পারমি, 10 উপপারমি, 10 পারমিতা পূরণ গরি রাই শেষ জন্ম সিদ্ধার্থ জন্মত 32 ব্রহ্মা মহাপুরুষ আশীর্বাদ যে আইন্যে সিনি বেক্কানি তার এক্কানা পুণ্য মার্কা। ভগবান বুদ্ধ হবালানত বাঁইদি হানা গরাইতে, দেনেদি হানা গরাইতে, দিয়ান গরি খুলিয়া গরি মাংস ফিন্দি গেল। মিলে সব হেয়ার ফেল দনে। এই যে হেয়ার ফেল দিয়ে পারা গরি এবার। এই যে হেয়ার ফেলান থানার কারণে, মানে মাংস ফিন্দি থানার কারণে, ভগবান বুদ্ধ হবালান এত সাজে, হতখানি রাজা রাজা দিলে, হবালাত এক্কান সোনার ফাত ফরন। এই যে সোনার ফাত দেগি নে দেগি, বর্তমানে মাঝে মাঝে করতে বোয়ানতে, পুতরে সোনা টিকলি বানাই দন। ঝিবরে ঝিরে সোনা টিকলি বানাই দন। বর্তমান মাঝে মাঝে বানাই দন সোনার টিকলি। ভগবান বুদ্ধ মাংস টিকলি। হারা হবালান মতো তাহলে কেনে তাই? সে তার পুণ্য মার্কা। এই পুণ্য মার্কা, ধর্মরাজা মার্কা আইন্যে তা সিয়ান। ভগবান বুদ্ধ ঠেঙত, দি ঠেঙত দিবে গুরু গরি চাক্কা আইলা। সে গুরু গরি চাক্কা যা ঠেঙ ফতাত থাই, তে গিরি জীবনত তলে সসাগরে পৃথিবী যাই বানা মনে তে মানি সাধন গরি পারে। আর জানি সন্ন্যাসী অলে গই, সর্বতৃষ্ণা ক্ষয় গরি, সর্বদা মানি ফুল, ডবল ব্রহ্মচর্য, তিন সাধন গরি পারে। ভগবান বুদ্ধ ঠেঙত, দি ঠেঙত, তিন তিন সবর অইবা জাগি এলা। যা ঠেঙত মাজা মার্কা থাই, তার জীবনর মধ্যে বানা ধন ধন, বানা সম্পত্তি সম্পত্তি পাইবো দে। আর আধা ফতাত তেলে বানা ফিরিয়ে ফিরিয়ে, বানা ফিরিয়ে পাইবো দে। মাজা মার্কা উন, আধা ফতাত তেলে ফিরে মার্কা, ঠেং ফতাত তেলে সম্পত্তি মার্কা। এই সেনলাই আমার আধা ঠেঙত যা হস্তপদ রেখা উৎপন্ন অয়, ইনে বেক্কানি আমার আগর জন্ম কর্ম মার্কা।